హలో ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. అందరు ఎలా ఉన్నారు? అందరు బాగున్నారా? ఈరోజు మీకు ఒక క్రాఫ్ట్ చూపిస్తాను. ఇదేంటి అని అంటే, నేను యూస్ చేసుకున్న కుకింగ్ పాట్. ఇది చిన్న క్రాక్ వచ్చి ఇంకా లీక్ అయిపోతుంది. సో ఇది నేను ఏం చేశానంటే, ఇది పడేయకుండా మీకు ఇది ఒక పాట్, కలర్ఫుల్ పాట్ ఎట్లాగా తయారు చేసానో చూపిస్తాను. ఫస్ట్ ఏంటి అని అంటే, ఏదైనా ఒక డార్క్ బేస్ ఉన్నదైతే మనం ఫస్ట్ దాన్ని వైట్ కలర్తో మొత్తం పెయింట్ చేసుకోవాలి. నేను యాక్రిలిక్ కలర్స్ యూస్ చేశాను దీనికి. ఫస్ట్ నేను ఒక కోట్ అంతా వైట్ పెయింట్ వేసేసాను. ఈవెన్ అవుటర్ అండ్ ఇన్నర్ సైడ్ కూడా మొత్తం వేయలేదు, కొంచెమే వేసాను. చూసారు కదా. ఇప్పుడు నేను పెయింటర్ స్టెప్ యూస్ చేస్తున్నా, ఎందుకంటే నేను 2 కలర్స్ యూస్ చేస్తున్నాను. అప్పర్ పార్ట్ ఒక కలరు, డౌన్ ఒక కలర్ వేస్తున్నా. సో నేను ఇంకా ట్రేసింగ్ ఏమి లేకుండా ఈ పెయింటర్ స్టెప్ యూస్ చేయడం వల్ల మనకి ఈజీగా మనం పెయింట్ చేసుకోవచ్చు. ఈ పెయింటర్ స్టెప్ ఎలా మనకి కొంచెం క్రాఫ్ట్ సప్లైస్ దగ్గర, పెయింటింగ్ స్టోర్స్ లైక్ వాల్మార్ట్, లోవ్స్ అండ్ హోమ్ డిపోలో అలాంటి దగ్గర మనకు దొరుకుతాయి. ఇవి మనం ఏ కలర్ అయినా యూస్ చేసుకోవచ్చు, మనం అనుకున్న డిజైన్ బట్టి. నేను లైట్ రోజ్, కొంచెం పేస్టల్స్ కలర్ యూస్ చేశాను. సో ముందుగా కింద మొత్తం వేసేసుకున్న తర్వాత వెంటనే నేను పీల్ చేసేసుకున్నాను పెయింటర్ స్టేప్ని. బట్ చిన్నగా డిజైన్ కొంచెం స్ప్రెడ్ అయ్యింది, బట్ దట్స్ ఓకే. మళ్ళీ నేను దాని మీద ఓవర్లాప్ ఇంకో కలర్ వేసేసాను కాబట్టి మనకి ఏమి కనిపించదు మెస్సీగా. మనం ఈ పాట్స్ని ఇట్లాగా డెకరేట్ అయినా చేసుకోవచ్చు. లేదు అని అంటే మనం చిన్న డ్రిల్ తోటి మనం ఒక 2 హోల్స్లా చేసుకొని మనం పాట్గా కూడా యూస్ చేసుకోవచ్చు. డ్రిల్ చేస్తే ఇరిగిపోతుందేమో అని చెప్పేసి నేను ఇట్లా పాట్గా డెకరేటివ్ పాట్గా కన్వర్ట్ చేసుకున్నాను. ఎల్లో కూడా నేను ఒక 2 కోట్స్ లాగా వేసుకున్నా, ఎల్లో కలర్ కూడా. ఇప్పుడు ఎల్లో కలర్ కూడా రెడీ అయిపోయింది కదా. సో చూసారు కదా, 2 కలర్స్ యూస్ చేసుకున్నాను. తర్వాత మధ్యన నేను బ్లాక్ కలర్ కూడా వేసాను. ఇప్పుడు చూపించిన విధంగా నేను డిజైన్ చేసుకున్నాను. మీకు కావాలి అని అంటే మీరు ఒక కార్డ్బోర్డ్ మీద ఏదైనా ఒక డిజైన్, సింపుల్ డిజైన్ అనుకొని దాని మీద పెట్టుకొని మీరు ట్రేస్ చేసుకోవచ్చు. లేదు అని అంటే మీరు స్టెన్సిల్స్ కూడా యూస్ చేసుకొని చేయొచ్చు. ఇక్కడ మన ఇంట్రెస్ట్ అని ఎట్లా డిజైన్ చేసుకోవాలి అనేది. బ్రౌన్ కలర్ ఒక 2 టైమ్స్ వేసుకున్నా కూడా నాకు కొంచెం కలర్ అంత మంచిగా రాలేదు. సో కొంచెం రస్టిక్ లుక్ ఉంటుందని ఉంచేసాను. మీకు కావాలి అని అంటే ఇంకొంచెం డార్క్ కలర్ వేసుకొని చేసుకోవచ్చు. ఇప్పుడు ఏంటి అని అంటే, రోజ్ కలర్ని నేను చిన్న చిన్న డాట్స్గా పెట్టేసుకున్నాను. ఆ తర్వాత మొత్తం బ్లాక్ మీద ఆ డిజైన్ కంప్లీట్ చేశాను. ఆ తర్వాత గ్రీన్ కలర్, ఇది కూడా కొంచెం పేస్టల్ కలర్ అని, అది కూడా చిన్నగా డిజైన్ చేసుకుని ఇట్లా డాట్స్ పెట్టేసి మొత్తం కలిపేసుకుంటే మీకు ఈ టైప్గా వస్తుంది. డిజైనింగ్ అనేది ఇంకా మీ ఇంట్రెస్ట్ ప్రకారం మనం డిజైన్ చేసుకోవచ్చు.
ఇక్కడ మీరు డైరెక్ట్గా పెయింట్తోనైనా వేసుకోవచ్చు, లేదా అంటే మనం 3D పెయింట్స్ ఉంటాయి కదా, అవి కూడా మనం యూస్ చేసుకోవచ్చు. 3Dది వేయడం వల్ల మీకు లుక్ కొంచెం డిఫరెంట్ ఉంటుంది, ఎంబోజ్ వస్తుంది కాబట్టి అది కూడా చాలా బాగుంటుంది. తర్వాత ఫైనల్గా నేను డాటెడ్ పెన్స్ ఉంటాయి కదా, దాంతో నేను చిన్న డాట్స్ పెట్టేసుకున్నాను. పెయింట్ అంతా అయిన తర్వాత గ్లాస్ ఫినిష్ చేయాలి మనం. ఇది వేయడం వలన కొంచెం షైనీ లుక్ వచ్చి మనకి కలర్ని ప్రొటెక్ట్ చేస్తుంది, అవుట్డోర్ కానీ ఇండోర్ కానీ ఉంచితే. చూడండి, ఇంకా ఫైనల్గా నేను ఇట్లా డెకరేట్ చేసుకున్నాను ఆర్టిఫిషియల్ ఫ్లవర్స్తోని. మీకు కావాలంటే ఫ్రెష్ ప్లాంట్స్ కూడా మనం పెట్టుకోవచ్చు. మీకు ఈ క్రాఫ్ట్ నచ్చిందని అనుకుంటున్నాను. నచ్చినట్టయితే నా ఛానల్కి లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేయండి.